హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు వర్డ్ ఏంటంటే కాఫ్. దీని తెలుగులో దగ్గు అని అంటారు. దీని డెఫినేషన్: ఎక్స్పెల్ ఎయిర్ ఫ్రమ్ ద లంగ్స్ విత్ ఏ సడన్ షార్ప్ సౌండ్. అంటే తెలుగులో ఆకస్మిక పదునైన శబ్దంతో ఊపిరితిత్తుల నుండి గాలిని బయటకు పంపండి. దీనికి సంబంధించిన ఫోటోలు. దీనికి సంబంధించిన కొన్ని ఎగ్జాంపుల్ చూద్దాం. వాటితో ఇంకా బాగా అర్థం చేసుకోవచ్చు. ఫర్ ఎగ్జాంపుల్, ఫస్ట్ది ఐ హ్యావ్ ఏ కాఫ్. అంటే తెలుగులో నాకు దగ్గు వస్తుంది. దీనికి నెక్స్ట్ ఎగ్జాంపుల్, డూ యూ హ్యావ్ ఏ కాఫ్. అంటే తెలుగులో మీకు దగ్గు ఉందా. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి. మరిన్ని వీడియోల కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్.